ఓం నమో వెంకటేశాయ. భక్తులకు విజ్ఞప్తి. శ్రీవారి పుష్కరిణిలో బట్టలు ఉతకరాదు. సబ్బులు షాంపూలు వాడకండి. దొంగలున్నారు, జాగ్రత్త. మీ వస్తువులను మీరే జాగ్రత్తగా చూసుకోవాలి. పుష్కరిణిలో నీరు తాగరాదు. పుష్కరిణిలోకి பாதரட்சலத்தை பிரவேசிக்கకండి. ஓம் நமோ வெங்கடேசாய. பக்தர்களின் கவனத்திற்கு, உங்களின் துணிகளை ஸ்ரீவாரி புஷ்கரணியில் துவைக்காதீர்கள். சோப், ஷாம்பு போன்றவற்றை ஸ்ரீவாரி புஷ்கரணியில் பயன்படுத்தாதீர்கள். மேலும் உங்களின் உடைமைகளை பாதுகாப்பாக வைத்துக் கொள்ளுங்கள். புஷ்கரணி தண்ணீரை வீணாக்காதீர்கள். மேலும் புஷ்கரணிக்குள் ஆனனியுடன் இறங்காதீர்கள். ஓம் நமோ வெங்கடேசாய. Attention devotees, don't wash your clothes in Srivari Pushkarani. Don't use soaps and shampoos in Srivari Pushkarani. Please take care of your personal belongings. Don't drink Pushkarani water. Don't enter in Pushkarani with any chappals or shoes. ಓಂ ನಮೋ ವೆಂಕಟೇಶಾಯ. ಭಕ್ತರಿಗೆ ವಿಜ್ಞಪ್ತಿ. ಶ್ರೀವಾರಿ ಪುಷ್ಕರಣಿಯಲ್ಲಿ ಬಟ್ಟೆ ಒಗೆಯಬಾರದು. ಸೋಪು ಶಾಂಪು ಬಳಸಬಾರದು. ಕಳ್ಳರಿದ್ದಾರೆ, ಎಚ್ಚರಿಕೆ. ನಿಮ್ಮ ವಸ್ತುಗಳನ್ನು ನೀವೇ ಜಾಗ್ರತೆಯಾಗಿ ನೋಡಿಕೊಳ್ಳಬೇಕು. ಪುಷ್ಕರಣಿಯ ನೀರು ಕುಡಿಯಬಾರದು. ಪುಷ್ಕರಣಿಯೊಳಗೆ ಪಾದರಕ್ಷೆಯೊಂದಿಗೆ ಪ್ರವೇಶಿಸಬಾರದು. ఓం నమో వెంకటేశాయ. భక్తులకు విజ్ఞప్తి. శ్రీవారి పుష్కరిణిలో బట్టలు ఉతకరాదు. సబ్బులు షాంపూలు వాడకండి. దొంగలున్నారు, జాగ్రత్త. మీ వస్తువులను మీరే జాగ్రత్తగా చూసుకోండి.